제 밤, 내 밤, 다섯 밤, 여섯 밤. 그녀는 말한다. 그곳을 기억하지 못한다고. 바다 건너의 그 나라 기억하지 못한다고. 유키코가 즐겨 입었던 하얀 스웨터, 항상 지니고 다니던 손수건, 그녀가 아끼던 찻잔. 유키코가 한국 남자를 만난 후 쓰기 시작한 아홉 권의 일기장. 그리고 일본의 어딘가에 살고 있을 그녀의 친척들, 오키나와의 지인들, 그녀의 출생일, 그리고 그녀의 이름.